হনো ফোয়ায় যদি নিয়ত গরি হঅ, আজি এহন আমি কে যাইতাম ন, আঁর মা বাফ দুনুয়া জীবনত বড় হষ্ট গইল্লো, ন হাই হাবাইয়ে, ন ফিঁদাই ফিঁদাইয়ে। জোড়াত আলী হঅর দিয়েরে, বেলাউজ সিলাইয়েরে ফরিগে দে এইল্লা হন মা বাফ, ফাড়া অইয়া লুঙ্গি ফিঁদিয়েরে জিবাগি ফেলাই দিয়ে দে ফোয়া মানুষ গরিবেল্লাই। এরকম মা বাফ, আজি আঁর মা বাফরে, আজি আঁত্তু শরীল বড় অইয়ে, আঁই এক নজর আঁর মা বাফরে সুখ দিয়ুম, চাইয়ুম। 250 গ্রাম আঙ্গুর লই যাইয়েরে, মা বাফর ঢাকত দি যাইয়েরে বইস্যে, অ মা বাফ, বউত হষ্ট গরি গো ধরো। আঁর চোগর সামনে তুঁই উগ্গা হঅ, তুঁই উগ্গা হঅ, তুঁই উগ্গা হঅ, তুঁই উগ্গা হঅ। মা বাফরে মহব্বত গরি যে ব্যক্তি হাবাইয়ে, আঁর নবী হঅদ্দে জান্নাতত যাইয়েরে এডে এডে দুঁরিয়েরে বেহেস্ত তোয়া ফইত্তো ন। মা বাফরে মহব্বত গরিবো, আন নজরু ইলা ওয়াজহিল ওয়ালিদাইন। মহব্বতে চাই চাইয়েরে মা বাফরে মহব্বত দেহাইয়ো দে, তোঁয়ার লাই বেহেস্ত ইয়ান গ্রান্টেড অই গিয়ে গই। উচ্চ স্বরে হঅ সুবহানাল্লাহ। ওরে দুনিয়ার মানুষ, মা বাফ শুধু দুনিয়ার জমিনত হাঁদে দে নয়, কবরর জমিনত মা বাফ হইল্লা গরি হাঁদের। মাজহাবর ইমাম অলে হঅদ্দে, হনো ব্যক্তি যদি মাঝিয়ে বিশিত বের গেলায়, মা বাফ অলে লু ছাড়ি দিয়ে, মুদ্দার অলে লু ছাড়ি দিয়ে, সপ্তাহে 2 দিন মুদ্দারে লু ছাড়ি দিয়া যায়, একদিন সোমবারে, একদিন বিশিতবারে। ও ভাই অল, মুরব্বি অল, ও ভাই বেরাদর, বাফর অল, জেডা অল, বিয়াগুনে বুঝি লঅ। মাজহাবর ইমাম অলে হঅদ্দে মা বাফ তো কবরত গেইয়ে গই, হনো ফোয়ায় যদি নিয়ত গরি যা যে আঁর মার কবর উগ্গা জিয়ারত গরি আই গই, আঁর বাফর কবর উগ্গা জিয়ারত গরি আই গই, এই নিয়ত গরি যে ব্যক্তি কবরস্থানর ঢাকদি যাইয়েরে থিয়াইয়ে দে অয়, মাজহাবর ইমামে হঅদ্দে শুধু ফোয়া, আল্লাহওয়ালা ফোয়া, যাইয়েরে শুধু থিয়াইয়ে দে মা বাফর 40 দিনর ন, সাতখান কবরর আজাব মাফ হয়ে গেছে। শুধু আল্লাহু আকবার। সঙ্গে সঙ্গে মা বাফর কবরত যেত্তে থিয়াইবা, আসসালামু আলাইকুম ইয়া আহলাল কুবুর হইয়েরে যেত্তে থিয়াইবা, নুজুলুল মালাইকা, উগ্গা ফেরেশতা বলে আসমানত্তুন আল্লায় নাজিল গরের কবরস্থানত, ইবা ডাকিয়েরে হঅদ্দে, অ ফলনা, তোঁয়ার ফোয়া আইস্যে দে তোঁয়ারে জিয়ারত গরিবেল্লাই। মারে যেত্তে খবর হইয়ে, জেলখানাত যেইল্লা খবর হয়, ওডা তোরে চাইবাল্লাই অমুক আইস্যে। ঠিক তদ্রূপ ফেরেশতায় খবর হইয়ে দে ফলনার মারে, তোঁয়ার ফোয়া আইস্যে তোঁয়ারে জিয়ারত গরিবেল্লাই। মা লু ইয়ান বলে এন ভাবে দুঁর মাইরগে দে, অইন্যাইন্য মহিলা অলে হঅদ্দে, ওডি তুই এইল্লা দুঁরর কা? হঅদ্দে ফেরেশতায় খবর হইয়ে দে আঁর ফোয়া ইবা আঁরে চাইবেল্লাই আইস্যে, জিয়ারত মানি সাক্ষাৎ গইত্তো আইস্যে। আরে ইতে কি দোয়া গরিবো ইয়ানল্লাই দুঁরিদ্দে ন, ইতে কি সোয়াব ফাটাইবো ইয়ানল্লাই দুঁরিদ্দে ন, ইতারে ফেট হাডি, আঁই ফেডত্তুন বার গরি দে, কেডাউন বাছি মাছ হাবাই দে, ঈদর ফরবে নিজে শাড়ি ন ফিঁদি তাল্লাই হোত্তা কিন্নি দে, এক নজর চোখ ফুরাইয়েরে তারে চাইবেল্লাই আর দোয়া গরিবেল্লাই আঁই কবর থেকে দুঁরতেছি। মা বাফ শুধু দুনিয়াত হাঁদে দে ন, আঁর রসুল হঅদ্দে কবরত গিয়ে দে, এডেও মা বাফে ফোয়া চাইলে হাঁদের হঅদ্দে। মা বাফরে হষ্ট ন দিয়ো। ওয়া ইন জালামাহু, ওয়া ইন জালামাহু, ওয়া ইন জালামাহু। আঁর রসুলে তিনবার কইয়ে, মা বাফ যদি ছেলে মেয়ের উপর জুলুমও গরে, হবার কইয়ে? মা বাফ যদি বুঝি গরক, ন বুঝি গরক, মা বাফ যদি ছেলে মেয়ের উদ্দি জুলুমও গরে, ওয়ালা তানহারহুমা, তো মা বাফরে বড় হতা কইবার হনো সুযোগ নাই। কিয়া? আঁর নবী হঅদ্দে, তুই একদিনের দুধের ঋণ, একদিনের দুধের ঋণ তুই শোধ গরিত ফাইত্তি ন। কিয়া? তফসিরে কুরতুবী শরীফের মইধ্যে হঅদ্দে, 2 বছর তুই দুধ হাইয়স দে, মার শরীরত্তুন কিতাবে হঅদ্দে 22 মন 10 সেরের উঅরে দুধ হা গেইয়ে। 22 মন 10 কেজির উঅরে কি হাইয়ে? দুধ হাইয়ে। কিতাবে হঅদ্দে এক ফোঁড়া দুধ মার স্তনে তাইবেল্লাই আট ফোঁড়া রক্তের প্রয়োজন অইয়ে। ইয়াল্লাই সময়ে ফোয়ারে দুধ হাবাইতে হাবাইতে মা রক্ত শূন্যতা অইয়েরে ফোয়া লাকি মা দুনিয়াত্তুন গিয়ে গই। ইয়াল্লা মার দুধের ঋণ কেউ শোধ গরিত ফাইত্তো ন। ইয়াল্লা মার হতা যদি তোঁয়াত্তু অপ্রিয় লাগে, হারাপও লাগে, আঁর নবী হঅদ্দে যে ব্যক্তি মা বাফর হতা উন হজম গরিয়েরে মহব্বত দেহাইত্তে গিয়ে, হঅদ্দে ইতে মা দুনিয়াত্তুন গেলে গইও তে ইজ্জতর সাথে, আর তে বেইজ্জত অইতো ন, মওতর আগ পর্যন্ত ইজ্জত লইয়েরে কবরত যাইত ফারিবো। এ ফইয্যন্ত হনো ব্যক্তি মা বাফরত্তুন বদদোয়া লইয়েরে সুখী ন অয়। ঠিক না? আল্লাহ এগুন বুঝিবার তৌফিক দঅ। বড় গরি হঅ না। আবার মা বাফরও মহব্বত গরিবা, বউঅরও মহব্বত গরিগো। এসে হঅন নি? ইতারা আবার গোস্সা অই যাইবো। হইবো দে, আঁরার হতা একবারে ন হঅর। ও বাবা, মা বইন অল, অনরার হতা উদ্দা হইর। মা মানি তারাও মা ন না। এসে হঅন নি? হন বুঝে হঅর দে। বউ আইনতে একদিন হাইন্দে দে ভাই, জামাইরে 2.5 বছর হাঁদা দে। বুঝছো? বউ ইবা আইনতে একদিন কিরগে দে, একদিন হাইন্দে দে, কিন্তু হাইন্দে দে ইবা জামাইত্তে 2.5 বছর কিরা ফরিবো দে, হাঁদা ফরিবো দে, এইল্লা বউর সংসার চলের না? চলিলে হজম গরো, আর কিরিবে? যেডে 15 লাখ টিয়া হামিন দিয়ো, উন তো ভাত তো নিজেত্তে বাড়ি হা ফরিবো। কারণ কিডনি দুনুয়া বেচিয়ে তো কভার ন দে। এডে আর কিরিবে? আল্লাহ বুঝিবার তৌফিক দঅ। এইয়ন, আর মূল বিষয় কি হইলাম, বার পীর সাব হুজুর গাউসে পাক রাদিয়াল্লাহুর আব্বাজান যেত্তে মারা গেইয়ে গই, বার পীর সাব হুজুর হাঁদের, বাফর লাই হাঁদের, বাফর ফুরনি ইয়ান কেউ দিত ফারিবো হইলাম না? কেউ ফাইত্তো ন, মা বাফর ঋণ শোধ গরিত ফাইত্তা ন। ইয়াল্লাই মা বাফরে মহব্বত গরো, কবরস্থানত যাইয়েরে জিয়ারত গরো। মা বাফে আও রুদ্দুহা, আবার মা বাফও কবরস্থানত্তুন ফোয়াছার লাই কি গরে? বড় গরি হঅ না। মা বাফও ফোয়াছার লাই কি গরে? দোয়া গরে। আজিয়া কি বার? বিশিদবার। মা বাফর লাই দোয়া গরিবা। শুক্কুরবারে কবরস্থানর ঢাকদি যাইবা। হদে যে ব্যক্তি হাঁছে যাইয়েরে জিয়ারতত থিয়াইয়ে দে আইজো ফোয়ায়ে কিচ্ছু ন ফরে। মাজহাবর ইমাম অলে হদে ফোয়া যাইয়েরে আইজো কবরস্থানত কিরগে দে? থিয়াইয়ে দে মা বাফর সাতখান গুনা মাফ অই গিয়ে গই। ইয়ান অইলদে ফোয়াছার আওলাদ অলর ফজিলত। আও ওয়ালাদুন সালিহুন ইয়াদউ লাহু। উগ্গা ফোয়া লাই গেইয়ে দে ইবা যাইয়েরে শুধু থিয়াইয়ে দে মা বাফর সাতখান গুনা মাফ অই গিয়ে গই। আর যাত্তে ফোয়া নাই, মাইয়াফোয়া আছে, ইবা যুদি হয় আজিয়া আঁর মা বাফর লাই মসল্লাত্তুন কি গরিগুম? দোয়া গরিগুম, নিয়ত গরিয়েরে শুধু আত তুইল্লে দে, ফোয়া যেইল্লে দোয়া গরিয়েরে সোয়াব ফোঁছাইয়ে, একই দোয়া মাইয়াফোয়ায় মসল্লাত্তুন গরি দিলে এই সোয়াব অদে ফাইবো দে। বড় গরি হঅ। আহা।